ครับ สวัสดีครับ เพื่อนๆ ทุกท่านทุกคนนะ สวัสดีตอนแลงๆ วันพฤหัสบดีพี่น้องนะ สวัสดีตอนท่าน ทุกท่านทุกคนกัน ถ้าเฮาเฮ็ดคลิปไปแล้วครับ ถ้าเฮาอยากมีเพื่อน มีเพื่อนที่ถาวร มันบ่แม่นว่าเฮาเฮ็ดง่ายๆ พี่น้องเนาะ เฮาต้องเฮ็ดคลิปเพื่อที่ดึงดูดใจ ดึงดูดเพื่อนร่วมทาง เฮ็ดจั่งใด จั่งใดก็ได้พี่น้อง ให้เพื่อนร่วมทางเขาเบิ่งเฮาให้ได้ ดึงดูดเพื่อนร่วมทางให้เขาเบิ่งเฮาให้ได้ ให้ได้นานที่สุดพี่น้องเนาะ นั่นแหละครับ ถ้าเกิดเฮาเฮ็ดคลิปดีแล้ว เฮาสิได้เพื่อนร่วมทางที่แบบถาวร และเป็นมิตรกันตลอดไปครับ ถ้าเฮามัวแต่ไปติดตามหมู่ ติดตามหมู่ ติดตามหมู่ บางเทื่อหมู่ก็บ่ได้เบิ่งเฮา เข้ามาเบิ่งแค่แป๊บเดียว เขาออกไป เขาออก เข้ามา เขาออกไปพี่น้องเนาะ เพราะว่าเฮาอาจสิเฮ็ดคลิปบ่ดีเท่าใดนัก ถ้าเฮาอยากได้มีเพื่อนแบบติดตามถาวร เป็นเพื่อนที่ดีต่อกัน เฮาต้องเฮ็ดคลิปให้สม่ำเสมอ เฮ็ดคลิปจั่งใดพี่น้องอะ เฮ็ดคลิปให้น่าดึงดูดใจ ให้คนอยากเข้าเบิ่งเฮาให้ได้พี่น้องเนาะ เฮ็ดจั่งใดก็ได้ที่ให้เขาเข้าเบิ่งเฮาได้นานที่สุด เท่าที่จะนานได้ ถ้าเกิดว่าเฮาไปติดตามหมู่ ไปถิ่มข้อความไว้ ถิ่มสติกเกอร์ไว้ นั่นแหละครับ บางเทื่อเฮาอาจสิได้หมู่แบบชั่วครั้งชั่วคราว อาจสิบ่ถาวรพี่น้องเนาะ เพราะว่าเฮากับเขา เขาต่างคนต่างอยากได้เพื่อนคือกัน เขาอยากได้หมู่ เฮาอยากได้หมู่คือกัน ต่างคนต่างอยากได้หมู่กันพี่น้องเนาะ เฮาต้องเฮ็ดคลิปให้มันมีความน่าสนใจ มีความรู้ มีสาระ หรือตลกเฮฮา เฮ็ดจั่งใดก็ได้ให้เขาเข้าเบิ่งให้เฮาโดนๆ นานๆ นี่ครับ เป็นการเฮ็ดคลิปแบบให้สม่ำเสมอ แล้วเฮ็ดให้คนเขาเบิ่งเฮาให้ได้ บ่ว่าสิเห็นคลิปแบบใดก็ซ่างพี่น้องเนาะ เฮ็ดลงไปโลด สักมื้อสักมื้อมันก็ต้องมีคนเขามาเบิ่งเฮาพี่น้อง บ่ต้องเป็นกังวลใจว่าเฮ็ดแล้วสิบ่มีคนมาเบิ่งเฮา บ่ต้องมาคิดว่าเฮ็ดแล้วเฮาสิบ่ดี บ่ปัง บ่เด่น พวกเนี่ย ทางระบบเขาได้จัดเตรียมให้เฮาเรียบร้อยแล้วว่าเฮาสิเฮ็ดแนวใด สิดี สิเด่น สิปังแนวใด สิส่งคลิปเฮาไปในทางใด แนวใด ทาง AI เขาก็ได้ประเมินค่าเฮาเรียบร้อยแล้ว ตั้งเตรียมคณะกรรมการเรียบร้อยว่าสิให้เฮาเข้าไปในเส้นทางใด ตลก กิน เที่ยว เล่น มีความมีสาระความรู้ นั่นแหละครับ ทุกสิ่งทุกอย่างมันเกิดที่ตัวเฮาเอง ตัวเฮาคือผู้กำหนดว่าสิเฮ็ดคลิปแบบใด แล้วเฮ็ดให้มันเป็นแนวใดที่ดีที่สุด และปังที่สุด นัดจักรเป็นอีกคนหนึ่งที่สิพยายามสร้างคอนเทนต์ขึ้นมาเพื่อยืนยันตัวตนใบหน้า คือหน้าต่างตนเองนี่ครับ เอาหน้าออกให้ได้ ไม่ต้องไปเขินอาย ไม่ต้องไปอายเขิน ใครๆ เขาก็ทำได้ เราก็ต้องทำได้เหมือนกันพี่น้อง แต่เราอาจจะยังไม่ปังตอนนี้ อนาคตเราอาจจะปังก็ได้พี่น้อง นี่ครับ กำลังใจแบ่งปัน คิดพลังบวก คิดพลังส่งกำลังใจให้กัน นัดจักรคิดแบบนี้ ถึงแม้เว้าให้เป็นกำลังใจเพื่อนร่วมทางกัน ถึงแม้นัดจักรสิบ่ทันได้เงิน บ่ทันผ่านกฎผ่านเกณฑ์เขา แต่ว่านัดจักรพยายามส่งให้กำลังใจให้ช่องน้อยๆ นำกัน ถึงตอนนี้ช่องน้อย อนาคตอาจสิปังก็ได้ แตกแสนแตกล้าน 100 ล้านวิวก็ได้ แม่นบ่พี่น้อง เฮ็ดไป บ่ต้องท้อ บ่ต้องถอย ชีวิตเฮาอะคือการเดินทาง ทุกการเดินทางอะต้องย่อมมีอุปสรรค มีหลุมแหน่ มีทางหินแห่แหน่ มีต้นไม้ล้มปิดทางไว้แหน่ ทุกเส้นทางมีอุปสรรคหมดพี่น้องเนาะ กว่าเฮาสิได้มาเป็นครีเอเตอร์นี่ก็ถือว่าเฮามีพยายามพอแล้ว ต้องมีคนหลักหมื่นหลักเท่าใด จึงได้ผ่านกฎผ่านเกณฑ์เขา ต้องมียอดวิวเท่าใด สิได้เงินได้คำ ได้ยอดเหรียญยอดวิว มีดาวนำเขาได้ นี่เป็นแรงบันดาลใจสำหรับเฮา เฮาต้องสู้ต่อไป เฮาต้องเฮ็ดให้มันได้ บ่ว่าสิมื้อนี้สิบ่ได้ มื้อหน้าก็ต้องได้คือเก่าพี่น้องเนาะ จำไว้ อย่าท้อ อย่าถอย ตราบใดที่เฮายังมีชีวิต สองมือ สองตีน สองเท้าอยู่ ยังก้าวเดินสู้ต่อไปครับ สำหรับมื้อนี้นะ จะมาแบ่งปันกำลังใจให้ชาวครีเอเตอร์ คนใดที่ท้อถอย หมดกำลังใจ หมดศรัทธาในการทำคลิป หมดศรัทธาในการลงคลิปก็ดี ลุกขึ้นมาสู้ใหม่ ลุกขึ้นมาลองจัดตั้งใหม่ ถ้าบ่ได้ ถ้าบ่ไหว จั่งค่อยว่ากันทีหลัง แต่สำหรับมื้อนี้น้าจ๊ะชัยลง มาส่งกำลังใจ แบ่งปันน้ำใจ แค่นี้ก่อน จับมือนำกัน ไปด้วยกัน มาด้วยกัน สำเร็จด้วยกัน สวัสดีครับ บ๊ายบาย น้าจ๊ะชัยลง ส่งกำลังใจให้ทุกท่านทุกคนครับ บ๊ายบาย สวัสดีครับ